హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ గెట్ ఫిట్ విత్ మను. ఇప్పుడు మనం లెమన్ గ్రాస్ టీ ఎలా చేసుకోవాలో చూద్దాం. ఫస్ట్ అయితే నార్మల్గా టీ ఎలా పెట్టుకుంటామో అలా పెట్టుకొని దాని తర్వాత అది బాయిల్ అయిన తర్వాత లెమన్ గ్రాస్ వేసుకోవాలండి. ఈ లెమన్ గ్రాస్ ఏంటంటే మెయిన్గా హెడేక్, కాఫ్, కోల్డ్ నుంచి రిలీఫ్ ఉంటుందన్నమాట. ఇప్పుడు వైరల్ ఫీవర్ సీజన్ నడుస్తుంది అండ్ నెక్స్ట్ వచ్చేది వింటర్ కాబట్టి ఇలాంటివి కొన్ని తీసుకుంటే ఇమ్యూనిటీ పెరిగి వాటిని తట్టుకునే శక్తి ఆరల్స్ అవి రాకుండా ఉండడానికి యూజ్ అవుతుందండి. బాగా చాయ్ మరిగిన తర్వాత ఇలా లెమన్ గ్రాస్ పచ్చిదైనా వేసుకోవచ్చు, లేదంటే మీ దగ్గర ఉంటే ఎండబెట్టిందైనా పౌడర్ చేసి వేసుకోవచ్చు. నార్మల్ టీ ఎలా తీసుకుంటామో అలా తీసుకోవాలండి. టేస్ట్ బాగుంటుంది అండ్ స్మెల్ కూడా బాగుంటుంది. వామిటింగ్ సెన్సేషన్ ఉన్నా ఇలాంటివి తీసుకుంటే తగ్గుతుంది. సో ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ మై ఛానల్.